พี่น้องเนาะ ปาดจวดจวดพี่น้องเนาะ เดือนที่ 1 เนาะ ปาดไปปาดไปพี่น้อง ส่วนมาเฮ็ดงานขายส้มโอเด้อพี่น้อง เป็นแพ็คเนาะ มีแพ็ค ผู้ใดอยากสั่งสั่งได้เด้อพี่น้องเนาะ หลังจากแกะเปลือกอิหยังเรียบร้อยพี่น้อง พร้อมกินได้เลยว่าซั่นเนาะ ความหวานความแซ่บพี่น้องเอ้ย แซ่บอยู่หวานอยู่ว่าซั่นเนาะ พอดีกินแซ่บ ปาดจวดปาดจวดพี่น้องเนาะ เบิ่งความชำนาญว่าซั่น จักสุกจักปากเนาะ แม่น้องโซ่ก็ได้เนาะ เฮ็ดงานก็ทั้ง 4 มื้อ ถือว่าความชำนาญเก่งเติบนะ ลูกที่ 1 ผ่านไป ลูกที่ 2 ก็เข้ามาพี่น้องเนาะ ปาดอีกจวด นี่ ความชำนาญปาดไปปาดไปคือเก่าเลยพี่น้องเนาะ มื้อนี้ก็บ่มีหยังหลาย ก็โฆษณาขายครีมคือเก่าพี่น้อง ปุกหนึ่ง 180 บาทเนาะ รวมค่าส่ง ผู้ใดสนใจก็แอดไลน์เด้อพี่น้องเด้อ เนาะ มานั่งปอกส้มโอนำกันว่าซั่น โซ่ก็ได้เนาะ ปาดไปปาดไปพี่น้อง เป็นตาย้านสุกเอามือเบิ่งก็ได้เนาะ เบิ่งเจ้าของก็ได้ โซ่เนาะ โอเค สนใจสั่งครีมก็อย่าลืมแอดไลน์เด้อพี่น้องเนาะ แม่ค้ามือใหม่เป็นกำลังใจให้กันคือเก่า นั่น ลูกที่ 2 ผ่านไปว่าซั่น เก่งคือหยังแม่น้องโซ่เนาะ เฮ็ดงานได้ 3-4 มื้อ ปาดชำนาญคักพี่น้อง เบิ่งโพนจวด ปาดไปปาดไป มันก็ปาดไป พู้น พู้นน่ะ เสียงปาดมีดกับเขาคักคือหยังพี่น้อง โอเคพี่น้อง อย่าลืมอุดหนุนครีมแม่น้องโซ่เด้อ ครีมอีนางปาดปาดปาดเสาพี่น้อง ปาดทุกอย่างที่มีในปัญหาเรื่องหน้าเนาะ ปาดฮอดผัวว่าซั่น แม่น้องโซ่ก็ได้เนาะ แต่ว่าหน้าแม่น้องโซ่ก็ใสแฮงเลยพี่น้อง แม่น้องโซ่ทากำลังสิเบิดกับกระปุกหนึ่งเด้อว่าซั่นเนาะ โอเค สนใจอย่าลืมแอดไลน์เด้อพี่น้องเด้อเนาะ ขอบคุณจ้า